พี่น้อง ปฐมบันเทิงศิลป์ หมอลำหมายเลข 1 เปิดตัวพระเอกคนใหม่อีกแล้ว สิพ้อกันเร็วๆ นี้บนเวที พะนะว่าโพดโซโต แต่บ่โซหน้าโซตาดี เอาแนวดำๆ ปิดหน้าไว้ แล้วก็เขียนโพสต์ว่า เอาเสียงตอนซาวด์เช็คพระเอกคนใหม่มาฝากพี่ๆ แม่ๆ ว่าจั่งใดน้อ หล่อสูงหุ่นดี อ้อๆ ว่าซั่น แล้วก็เปิดเสียงลาวร้องเพลง พี่น้องเอ๋ย หน้าพระเอกบ่เห็น ปิดหน้าไว้ แล้วก็เขียนว่า พระเอกใหม่รอเปิดตัวบนเวทีเร็วๆ นี้ อายุ 24 สูง 175 ป๊าด สูงคักสูงแน่ อีแม่ข่อยเอ๋ย อายุ 24 ปี กำลังอ้อๆ อ้อๆ ใส่ชุดเพชรสีแดงจึ่งขึ่ง เหลี่ยมยุบๆ ยับๆ บัดนี้เอฟซีก็พากันเข้าไปทาย ส่วนใหญ่ก็ทายว่าเป็นคนคนเดียวกัน พี่น้องเอ๋ย เขาเจ้าทายว่าเป็นจ๊อบ อนันตกร จ๊อบ อนันตกร พะนะว่า แม่นจ๊อบแท้บ่น้อ แม่นจ๊อบแท้บ่น้อ บัดนี้ก็เลยนำไปเบิ่งโปรไฟล์ของจ๊อบ แล้วก็ไปเบิ่งโพสต์ของจ๊อบ จ๊อบเขียนโพสต์ไว้จั่งซี้ล่ะ โพสต์แรก ขอบคุณโอกาสดีๆ ครับ ไม่คิดเลยว่าจะได้มีโอกาสนี้ ว่าซั่นว่า ขอบคุณโอกาสดีๆ เลยครับ บ่คิดเลยว่าสิได้โอกาสนี้ โอกาสหยังล่ะพี่น้อง บัดนี้เนี่ยนะ บัดนี้ก็เข้าไปอ่านคอมเมนต์ ดีใจนำเด้อ ได้ไปอยู่ปฐมบันเทิงศิลป์ ดีใจนำเด้อลูก หมานๆ ปังๆ เด้อลูก แสดงว่าโอกาสที่ได้รับคือโอกาสที่ก้าวเข้าสู่หมอลำหมายเลข 1 ปฐมบันเทิงศิลป์ติพี่น้องเอ๋ย อาจสิแม่นเด้เนาะ บัดนี้นี่ อีกโพสต์หนึ่งก็เขียนว่า ดีใจหลาย มีคนจำได้ ขอบคุณที่ยังบ่ลืมจ๊อบนะครับ ดีใจหลาย มีคนจำได้ ขอบคุณที่บ่ลืมจ๊อบนะครับ เพราะว่าโพสต์ของปฐมบันเทิงศิลป์หลายคนไปทายบอกว่า นี่คือจ๊อบ อนันตกร จ๊อบ อนันตกร ก็แสดงว่าแน่นอนแล้วว่าสิเปิดตัวเร็วๆ นี้ พระเอกบนเวทีก็คือจ๊อบ อนันตกรแน่นอนพี่น้องเอ๋ย น่าจะเปิดตัวก่อนที่จะปิดฤดูกาล แล้วเปิดฤดูกาลหน้า 68 69 จ๊อบ อนันตกรก็ต้องเดินสายร่วมกันกับปฐมบันเทิงศิลป์แน่นอน เรามาทำความรู้จักกับพระเอกคนใหม่ปฐมบันเทิงศิลป์ จ๊อบ อนันตกร แต่ก่อนๆ พุ้นอยู่กับหมอลำหนึ่งรุ่งทิวาพี่น้องเอ๋ย หลังจากลงจากหนึ่งรุ่งทิวา ฤดูกาล 67 67 นี่ล่ะ ฤดูกาล 67 68 ไปอยู่กันกับสาเกต 66 67 ติหรือ ประมาณนี้ล่ะ ไปอยู่กันกับสาเกตนคร สาเกตนครของเจซีพาเพลินพี่น้องเอ๋ย อยู่ในยุคเดียวกันกับพระเอกฟิล์ม นาราธิป พระเอกคนใหม่ของหมอลำคณะใหม่ อลังการโชว์ของบอสนุก บอสนุกที่เพิ่งเปิดตัวไป พระเอกฟิล์ม นาราธิป เพิ่นอยู่สาเกตนครในยุคเดียวๆ กัน ในยุคพร้อมๆ กัน จ๊อบกับฟิล์มอยู่สาเกตในระยะเดียวกัน พี่น้องเอ๋ย วันนี้ฟิล์มก็จะไปอยู่กับอลังการโชว์ จ๊อบก็จะมาอยู่กับปฐมบันเทิงศิลป์บัดเนี่ย อุ้ย สวยงามพระราม 8 มีแต่คนรูปหล่อรูปทางดังคม พระเอกหมอลำสมัยนี้มีแต่คนหล่อๆ พี่น้องเอ๋ย สูงขาวยาวอนาถ เพิ่นนี่ก็สูง 175 รูปหล่อพี่น้องเอ๋ย จะไปเจิดจรัสบนเวทีของปฐมบันเทิงศิลป์ฤดูกาล 68 69 แน่นอน แต่ก่อนที่จะ 68 69 จะเปิดตัวบนเวทีเร็วๆ นี้ นี่ละ ก่อนสิปิดฤดูกาลนี่ละ โอ้ย เสริมทัพอีกหนึ่งคน ก็ขอให้มันหมาน ขอให้ปังๆ ขอให้ดังๆ เด้อ บักหล่าคำแพงอีพ่อข่อยเอ๋ย พระเอกรูปหล่อ เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ